장자의 봄과 인생 인생은 봄과 같다. 새로운 시작과 희망이 만발하는 끝없는 가능성의 계절이다. 모든 것이 새롭게 시작되는 봄처럼 우리 자신도 새로운 마음가짐으로 변화할 수 있다. 봄은 모든 것이 꽃피우고 자라는 끊임없는 성장의 기운을 불어넣는다. 장자의 봄은 마음이 바로잡히고 도덕적인 성찰을 이야기한다. 우리 역시 봄의 기운 속에서 마음을 다듬고 나아가야 한다. 봄의 기운은 우리에게 새로운 도전을 하도록 격려하며 자연의 아름다움 속에서 우리의 내적 성장을 일깨운다. 봄은 지난 겨울의 추위와 어둠을 떨쳐내듯 우리 마음 속에 쌓인 무거운 짐들을 역시 떨쳐내고 새로운 시작을 할 수 있는 기회를 준다. 봄은 우리에게 늘 일어날 새로운 가능성과 기회가 있음을 상기시키는 계절이다. 새로운 꿈을 키워보는 것이다.